Yet she has never met her fiancé. All she knows is his name, Li Quan, a celebrated and chivalrous hero. Curious and determined to discover the truth for herself, she disguises herself as a man and takes on a new name, Chu Pun On. Setting out on her journey, she stops at an inn to rest and have a meal. There, the innkeeper, captivated by Chu's refined looks, falls hopelessly in love. Unaware of Chu's true identity, she pursues him boldly. Unable to reveal the truth, Chu gently rejects her and continues on his journey, leaving behind confusion, comedy, and charm.萬水千山流合影，五湖四海音翱翔，阿爺！一期來浮去。多宰別家堂，誰雅家萬分，隨雅唱，才有尋詩學藝，改扮七尺昂藏。朝啊潘安明日自響，闖蕩江湖憑膽量，胸懷大志勝毅浪，為國參軍不讓木亞蘭紅玉座。來到杭州地面，何妨暫歇雕鞍。眼前有一間客店，我不如在此投宿一宵。明日再作道理啊！店家，店家，拜，店家哪裏？請問呢位壯士是否到來投店啊？冇錯，我正是投店啊！哦，這邊正好有一上好房間，
慢，想我遠道而來，還未用膳，咁飯量備酒菜呀。如此，請稍待啦。多煩。我客眾多，大客看，使人眼看。醉人應雅風，在身從容臨世上。你在笑，天天好看，願望在身，眼前見盡笑，歡笑因人禮我。你等一陣啊好。哈，奇怪喎。此際堂前歡客裏屈埋，試問為誰拋色相？呢款杭州地道菜，係我親手試烹湯。呢酒是女兒紅，乃是陳年名佳藥香。大佳肴和美酒，今日此甲也留香。幾回纏着復興上。色香味堪讚賞。多謝壯士你過意啦。小姑娘有一事相問啊，何以客店之中只得姑娘你一人款客呢？莫非你並無父母兄弟㗎？唔係，只剩得我父女二人嚟此小店謀生。小女子親力親為，都無非為兩餐着想啫。哦，所謂人貴自立，你又何用愧形於色呢？我為怕你遭人欺負，才有如此一問啫。請恕我唐突紅妝啊！裝是客溫柔長，令人欽敬。小女子前平珠，拜問壯士高姓大名，何幸認識一位英雄好漢。哦，錢姑娘啊，我姓楚，名雲，立志參軍報國，多年在江湖行走，綽號俏潘安啊！乜原來你就係俏潘安啊？係啊。分要用啊，俏潘安，無幸天達，又新將你誰若衰，重音逐要冷。足米淡數裝，為好命
如同鑑光，苦將真相問是莽撞，堪敬勇會諗完無說相，為了生計不惜拋色相啊！六國之井若真陰自殘仍歸，現身一旦用了食花汗。前姑娘啊，烏嚟蘭演百年啦，流失難將明珠狀，今日有緣相遇，無負低手，驚訝和前姑娘。莫非膽數你怪我出言，衝笑鳥欲投懷，少女思春，我也不敢平言心動啊！眼底纖纖麗影楚楚可人，倘若我是男兒，便立刻將他認出。怎奈佢有口難言，有苦難訴，徒喚奈何呢？壯士啊！小女子感懷身世，令壯士不安，復求恕佑啊！前姑娘說哪裏話來呢？難得我哋交淺言深，你能否將辛酸往事説將出來，或可替你分憂解恨啊？壯士請聽。當日父來於淪落窮途上，高年染病徽州章，幸得因功名李廣，許命人周濟送錢哦，果然李廣名不虛傳啊！係咧，後來又怎樣啊？佢為老弱將來生計上，客店開成接客商。然則他收來容貌如何呢？獨食因公而犯，我難瞻仰，只有把長生六位
個可以名不虛傳啊！真係難得難得啊！合影記啊，庭雅中，好一個蓋萬上，仗義科藏，令人堪敬啊仰。雖未見啊其人，先已敬啊其行，難得未分啊世。鐵膽熱心啊長，呢粉面俏盤啊乾，生性自負不凡，我願配美男兒，他半求為嚴苛，心欲會應啊豪，一到人中啊結，兼家玉啊船，歡聚一房，戀巢仍可作妻身，你又何必觸景傷情談過我？情欲在心已多，我才幸手對我，玉女芳心暗怎你紅啊開晚上。我常懷想，風送一縷香，內心已被情滾洶湧入抱負中。佢想共度情途，曾在應風殺爽，愛人未能愛回我。佢情困潮盤岸，為怕朝熱脹，心情一迷鳳舞。